అందరికి ఇన్ని అలసల ఛానల్కి స్వాగతం. అందరు బాగుండాలి, అందులో మేము ఉండాలి. ఈ రోజు రేగాయ పచ్చడి చేసి చూపించుతాం మీకు. ఇప్పుడు మేము చిన్నప్పుడు చేసుకొని తినే వాళ్ళము. ఇప్పుడు మేము బజారుకు పోయింటే ఈ బండి మీద రేగాయలు అమ్ముతుంటే తీసుకొచ్చుకున్నాం అన్నమాట, చేసుకొని తినాలని. ఇది చేసి మీకు కూడా ఎలా చేయాలో చూపెడతా. ఇప్పుడు మా వీడియో లాస్ట్ వరకు చూడండి. ఎవరైనా మా వీడియో కొత్త వాళ్ళు చూస్తే సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. మా వీడియో లాస్ట్ వరకు చూడండి. రేగాయలు ఇక 5 పచ్చిమిరపకాయలు సరిపోతాయి. ఇప్పుడు ఇది పచ్చడి చేసి చూపించుతా. రోలు శుభ్రంగా కడిగి పెట్టుకున్నాం కదా, రోట్లు వేసి దంచుకుందాం. మాకు భలే ఇష్టం అన్నమాట. విలేజ్ పల్లెటూరులో చేసుకుని తినేవాళ్ళం కదా అప్పుడు మేము బాగా. ఇప్పుడు కూడా పల్లెటూర్లలో చేసుకుని తింటారు అన్నమాట. ఈ పల్లెటూరు వాళ్ళకే తెలుసు ఈ పచ్చళ్ళు చేసే, రేగాయ పచ్చళ్ళు, బుడంకాయ పచ్చళ్ళు ఇవన్నీ. ఇప్పుడు కూడా చేసుకొని తింటాం మేము. పల్లెలలో దొరకాలి కానీ తీసుకొచ్చుకొని, కనపడితే తీసుకొచ్చుకొని చేసుకొని పచ్చడి తింటాం. అప్పుడు మేము పల్లెటూరు కాబట్టి కోసుకొచ్చుకొని చెట్ల మడిపోయి చేసుకొని తింటున్నాం. ఇప్పుడు కొనుక్కొచ్చుకొని తింటున్నాం అన్నమాట పచ్చడి చేసుకొని. పులుగు ఉంటది అన్నమాట. ఇది పచ్చి పచ్చడి అన్నమాట, రేగాయ పచ్చిమిరపకాయ పచ్చి పచ్చడి. ఇది వేడి వేడి అన్నంలోకి సూపర్గా ఉంటది. కారం మనకు తగినంత కారం వేసుకొని, పచ్చిమిరపకాయలు వేసుకొని పచ్చడి దంచుకోవచ్చు అన్నమాట. ఎక్కువ తినే వాళ్ళు ఒక మిరపకాయ వేసుకోవచ్చు, తక్కువ తినే వాళ్ళు ఒక మిరపకాయ తక్కువ వేసుకోవచ్చు. రుచికి తగినంత ఉప్పు వేసుకుందాం, సరిపోతుంది. మేము అప్పుడు పాతకాలం నుంచి కూడా మేము తిరగబాత పెట్టుకోము అన్నమాట. ఇట్లే దంచుకొని వేసుకొని తింటాం వేడి వేడి అన్నంలో. ఇప్పుడు కావాల్సిన వాళ్ళు తిరగబాత వేసుకొని తినొచ్చు, లేకపోతే ఇట్లే కూడా తినొచ్చు. తిరగబాతలో కూడా ఒక ఎండు మిరపకాయ, కరివేపాకు, తాలింపు గింజలు వేసుకొని తాలింపు తిరగబాత పెట్టుకోవటమే. దాంట్లో కూడా ఏం లేదు, ఇట్లా వేసుకుంటే బాగుంటది అన్నమాట. అంతే, ఇంకా అయిపోయింది. నూరుకున్నాం కదా, ఇట్లేది కచ్చపచ్చగా ఉంటేనే బాగుంటది అన్నమాట. కంటికి బాగా తగులుతుంది, బాగుంటుంది. ఇప్పుడు ఇగో 2 చిన్న ఉల్లిపాయలు వేసుకున్నాం. ఇగో 4 తెల్లపాయలు వేసుకున్నాం. ఇప్పుడు కొద్ది కొత్తిమీర వేసుకొని అట్లా దంచేసుకొని తోడుకుందాం. మిక్సీలో వేసుకుంటే ఒక చుట్టుకే మెత్తగా అయిపోతుంది. రోట్లో కచ్చాపచ్చగా దంచుకొని వేసుకుంటే టేస్ట్గా ఉంటుంది అన్నమాట. బ్రహ్మాండంగా ఉంటుంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. ఎలా ఉండేది మా కామెంట్ బాక్స్ లో కామెంట్ తెలపండి. ఫ్రెండ్స్ అయిపోయింది, తోడుకుందాం. కావాలంటే తాలింపు వేసుకోవచ్చు, లేకపోతే ఇలా తినొచ్చు. మేమైతే ఇట్లనే చేస్తాం. ఇంతే ఫ్రెండ్స్, రోటి పచ్చడి, రేగాయ రోటి పచ్చడి రెడీ. మా రేగాయ రోటి పచ్చడి మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.